สบายดี โดย สบายดี เจ้าเห็นเขาอ้อนนะ เจ้าบ่คิดสิทักไปแหน่บ่ บ่เด้ เจ้าบ่คิดฮอดเขาจักหน่อยแหน่บ่ บ่ บ่คิดฮอดเลย ตั้งแต่เลิกกันไปกะไปมีผู้ใหม่เลยหั้นนะ เจ้าคือมีไวตายแท้ อีห่านี่ เอ้า ด่ากูแบบห่านี่ เอา ขอโทษ ขอโทษ เอา เจ้าบ่คิดแหน่บ่ว่าสิทักไปถามว่าถามไถ่ บ่ บ่ทักดอก ซั่วปานนั้น เขาก็อาจมีมุมดี บางทีเจ้าซั่วหั่นเด้ เขาก็ยังฮับได้ เจ้าบ่ได้บอกหั้นบอกนี่ เขาก็ยังฮับได้ ทุกสิ่งทุกอย่างที่เป็นเจ้า เขาก็ยังฮับได้ บางทีเขาเฮ็ด เจ้าคือฮับบ่ได้ เอ้า ก็มันฮับบ่ได้เนาะ สิให้ฮับได้ได้จั่งใด ก็ควรสิเปิดใจใส่กัน บ่เปิด ปิดเลย ให้ผู้ใหม่พุ้นดีกว่า ก็ให้โอกาสเขาแหน่ บ่ให้ เจ้าบ่เคยฮักเขาจักหน่อยเลยบ่ ตอนคบก็ฮักแล้วเนาะ เลิกแล้วไผสิไปฮัก เลิกแล้วก็มีผู้ใหม่เลยตั๊ว ยากหยัง โอ้ ขอโทษ อันเจ้าบ่มีความคิดฮอดจัก บ่เลย บ่คิดฮอดเลย เลิกปึ๊บก็มีความสุขแฮปปี้ เอาผู้ใหม่เลย สมมุติซั่วตายแท้ ฮะ สมมุติซั่วตายแท้ แม่ญิงเดี๋ยวนี้นี่บะ คิดแหน่ติ สิมาคิดอีหยังอีก คิดว่าความรู้สึกมึงเป็นของหลิ้นบ่ แล้วมึงด่ากูอีหยัง ขอโทษ ขอโทษ อยู่ในติ๊กต็อก เจ้าเห็นภาพรูปคู่นำกันนะ เจ้าบ่ได้คิดว่าอยากกลับไปคือขอคืนดีนำเขาแหน่บ่ บ่เลย อยากลบถิ่มเลย ซังขี้หน้า ซังขี้หน้า แม่น โธ่ เจ้าคือเว้าแนวนี้ ให้กูเว้าแนวใด เจ้าก็บ่คิดฮอดติ ก็มันบ่คิดฮอด สิให้บอกว่าคิดฮอดได้จั่งใด รีวิวเด้ มายามใดก็ด่าเอา ด่าเอา ขอโทษ บ่ได้เด้อ ขอโทษ ขอโทษ ข้อยใช้อารมณ์หลายเกินไป ดึกหน้าจั่งใด